সমাজো তালাক আছে নি? মাতইন না কেনে বা? ভাই অকল, কত তালাকর মসলা আমার গেছে যায়, না করলে আমি মানতাম নায়। মাসো দুইটা, তিনটা, চাইরটা তালাকর মসলা কমপক্ষে যায়। আর কিছু তো আছে নিজে নিজে মুফতি তালাকর মসলা জিকানিও লাগে না। আর আমার গেছে যাইন অউ বাটে যে ওলা করমু যে আমরার প্রিন্সিপাল হুজুর, আপনে আমরার নিজর মানুষ, তিনটা বাচ্চা, দুইটা ফুড়ি, একটা ফুয়া, হুজুর একজরা বুঝে বাজে, করতে অইলে নিজর হুজুর আছইন, আতাই বিতাইয়া, ছাড়া অইছে না, অখানতা লইয়া আইতা। তালাক কুন সময় দিতা? তালাক কুন সময় অইতো? একজন বিবি তাইন হারাম কাজ করইন, কুকাম করইন, অন্যায় কাম করইন, মুখে মুখে তর্ক করইন, আপনারে মানইন না, আপনার মা-বাপরে সম্মান দেইন না, বিভিন্ন ঘটনা অইতো পারে। আপনার বিবিরে আপনে বুঝাইবা, বারে বারে বুঝাইবা, বুঝাইতে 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 যখন ব্যর্থ অইবা, তখন আপনে তান তনে বিছানা আলগ করবা। তাইন যে বিছনাত হুতইন, ইনো না হুতিয়া আরেক বিছনাত থাকবা। আরেক বিছনাত কয়দিন থাকার বাদেও যখন তাইন জাগাত আইতা নায়, তখন তানরে হালকা মৃদু প্রহার করবা, যে প্রহারর কারণে তান মুখো কুনু দাগ না বয়, শরীরো কুনু আঘাত না পড়ে, ওলা প্রহার করবা। প্রহার করার পরে যুদি অয় না, তাইলে আপনার পক্ষর একদল মুরব্বি আর বিবির পক্ষর আর একদল মুরব্বি, দুইও মুরব্বি অকলরে এখানো করিয়া বিষয়টা কইবা, আর তাইন তাইন দুইওগুরে বুঝাইবা। বুঝানির বাদেও যুদি বিবিয়ে মানইন না, তে বেমার নায়, মাসিক বেমার নায়, ওলা সময় আপনে আপনার বিবিরে এক তালাক দিবা, যাতে এক তালাক পাইয়া ডরাইয়া তাইন জাগাত আইয়ইন। আবার কেউ আছে বিবিরে তালাক দিয়া কইবো, "তুমিও তালাক, তুমার মাও তালাক।" কয় নি মাতুক? মারে বেটায় বিয়া করছে না বিবিরে করছে? ই বেটি হড়িরে তালাক দেওয়ার তার ক্ষমতা আছে নি? অন্যদিকে এইভাবে তালাকপ্রাপ্তা মহিলা অকল সমাজো অভাব নাই। লুকাইয়া গোপনে তালাক দিয়া, নিজে তালাক গিলিয়া, অউ বিবির লগে সংসার কররা, আর অউ বিবির তনে বাচ্চা অকল অইতরা, এরা হালালজাদা না হারামজাদা? জুরে কইন। আর সতী সাধ্বী রমণী যারা বালা মেয়ে মানুষ, চরিত্রবান মানুষ, এরারে চরিত্র নষ্ট করার লাগি, সমাজো তার গুডউইল নষ্ট করার লাগি, তার বিরুদ্ধে জিনার তুহমত দেওয়া, কউক্কা নাউজুবিল্লাহ। এই সমস্ত কাজ অইলো গুনার কাজ। একজনর ফুড়ির বিয়া অইযিবো বালা জাগাত, আপনে বইছইন রাস্তার মুখো যে তান ফুড়ির বিয়া ফিরাইমু, যতটা ফিরবার হকলটি ফিরাইবায়, যেটা অইবার ইটা ফিরাইতায় পারতায় নায়। হাছা নি? سبحان الذي خلق الأزواج كلها مما تنبت الأرض ومن أنفسهم ومما لا يعلمون। আল্লায় অকলরে জুড়া জুড়া করি পয়দা করছইন, বেটাইন বেটিন, এমনকি যত জানোয়ার অকল আছে, যত গাছপালা আছে, সবর জুড় মারা। তে তুমি তার জুড় ফিরাইবায় কিলা? যার লগে ই বেটার বিয়া অইতো নায় বা বেটির অইতোউ নায়, ওটা ফিরাইতায় পারবায়। আর যেটা অইবো, ইটা ফিরাইতায় পারতায় নায়। দায়িত্ব নিছো কার? শয়তানর নি না না? কার দায়িত্ব নিছো? কার? শয়তানর। শয়তানর সবচেয়ে বড় কাম কিতা? যখন হে বেটি তালাক দেওয়াইতো পারে, বিবি তালাক দেওয়াইতো পারে, তখন বিকাল অইলে শয়তানর সম্মেলন অয়। শয়তানর সম্মেলন কেন্দ্র কুন জাগাত? ফিল্ড কুনটা? বুলে, শয়তানর সম্মেলনর ফিল্ড অইলো দরিয়ার মাঝখান। সব শয়তান অকল এখান অইলা, অওয়ার বাদে জিগাইলা, "তুমি কিতা করছো?" তান তানর বাদশায় জিগাইন, "তুমি কিতা করছো? তুমি কিতা করছো? তুমি কিতা করছো?" কে কিতা করছইন রিপোর্ট দেইন। তখন একজনে রিপোর্ট দিবা যে, "আমি অমুকর বিবি তালাক দেওয়াইছি।" বিবি তালাক দেওয়াইছি কওয়ার বাদে শয়তানর বাদশা উঠি যায়, উঠিয়া কয়, "তুমি আমার কাছাত আও।" যাইতে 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 ওলা কাছাত যায়, এনে আঞ্জা করিয়া ধরিয়া বুকুত লাগায় আর মায়া দেয় আর চুমা দেয়, কয়, "তুমি আইজ যে কাম খান করছো, ই কাম তো সারা দিনর মাঝে ইতা কুনুটায় করতা পারলা না। এই, তুমরা পারো না নি ইগুলাখান কিচ্ছু করতায়?" সমাজো তালাক আছে নি? মাতইন না কেনে বা? ভাই অকল, কত তালাকর মসলা আমার গেছে যায়, না করলে আমি মানতাম নায়। মাসো দুইটা, তিনটা, চাইরটা তালাকর মসলা কমপক্ষে যায়। আর কিছু তো আছে নিজে নিজে মুফতি তালাকর মসলা জিকানিও লাগে না। আর আমার গেছে যাইন অউ বাটে যে ওলা করমু যে আমরার প্রিন্সিপাল হুজুর, আপনে আমরার নিজর মানুষ, তিনটা বাচ্চা, দুইটা ফুড়ি, একটা ফুয়া, হুজুর একজরা বুঝে বাজে, করতে অইলে নিজর হুজুর আছইন, আতাই বিতাইয়া, ছাড়া অইছে না, অখানতা লইয়া আইতা। মাতইন না। এবং আমি তো ইতা জানি না। আমি আপনে যেখান কইবা ওখানর উপরে ফতোয়া দিমু। তুমার বা যাইবো না, ফুয়ার বা যাইবো না, ফুড়ির বা যাইবো, ইখান তো আমার কওয়ার বিষয় নায়। কথা ঠিক নি না না? তালাক কুন সময় দিতা? তালাক কুন সময় অইতো? একজন বিবি তাইন হারাম কাজ করইন, কুকাম করইন, অন্যায় কাম করইন, মুখে মুখে তর্ক করইন, আপনারে মানইন না, আপনার মা-বাপরে সম্মান দেইন না, বিভিন্ন ঘটনা অইতো পারে। আপনার বিবিরে আপনে বুঝাইবা, বারে বারে বুঝাইবা, বুঝাইতে, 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 বুঝাইতে যখন ব্যর্থ অইবা, তখন আপনে তান তনে বিছানা আলগ করবা, তাইন যে বিছনাত হুতইন, ইনো না হুতিয়া আরেক বিছনাত থাকবা। আরেক বিছনাত কয়দিন থাকার বাদেও যখন তাইন জাগাত আইতা নায়, তখন তানরে হালকা মৃদু প্রহার করবা, যে প্রহারর কারণে তান মুখো কুনু দাগ না বয়, শরীরো কুনু আঘাত না পড়ে, অলা প্রহার করবা। প্রহার করার পরে যুদি অয় না, তাইলে আপনার পক্ষর একদল মুরব্বি আর বিবির পক্ষর আর একদল মুরব্বি, দুইও মুরব্বি অকলরে এখানো করিয়া বিষয়টা কইবা, আর তাইন তাইন দুইওগুরে বুঝাইবা। বুঝানির বাদেও যুদি বিবিয়ে মানইন না, তে বেমার নায়, মাসিক বেমার নায়, অলা সময় আপনে আপনার বিবিরে এক তালাক দিবা, যাতে এক তালাক পাইয়া ডরাইয়া তাইন জাগাত আইয়ইন। ইটার বাদেও তাইন মানছইন না, কন্ট্রোলো আইছইন না, এর বাদে আর 1 মাস বাদে পবিত্র অবস্থায় এক তালাক দিবা, বিবির পবিত্র অবস্থায়। ই মাসও মানছইন না, এর বাদে তাইন আরো অন্যায় করছইন, আরেক মাসর পবিত্র অবস্থায় আপনে আরেক তালাক দিবা, তিন তালাক। ওটা অইলো তালাকর পদ্ধতি, ওটা অইলো তালাকর। আর আমরা তো, বিসমিল্লাহ, আমরার সমাজো তালাক কিলা? এটা একলগে তিনোখান শেষ করি না। কেউ আছে আরো বালাউ, 10-15 খান একলগে। মাতেন না? আবার কেউ আছে বিবিরে তালাক দিয়া কইবো, "তুমিও তালাক, তুমার মাও তালাক।" কয় নি মাতো? মারে বেটায় বিয়া করছে না বিবিরে করছে? ই বেটি হড়িরে তালাক দেওয়ার তার ক্ষমতা আছে নি? অনধিকার চর্চা করছে, শয়তান গাড়ো উঠিছে, আর খালি তিনখান কওয়ার বাদেও কয়, চিন্তাত পড়ি গেছে। চিন্তিত, কিতা চিন্তা? বুলে, "দুই ফুয়া তিন ফুড়ি, কিলা কিতা করতাম, তে এখন লগে লগে বদলিতে অইবো।" হ্যাঁ? ও মাই, তুমি হুনছো আর কেউ হুনছে না। যুদি কেউ জিকায় না কিতা অইছে, তে তুমি কইবায়, "আমার ফুয়া গনিছে, এখান, দুখান, তিনখান, চাইরখান, পাঁচখান গনিছে।" তুমি কইও না, "আমি এক তালাক, দুই তালাক কইছি।" মায়ে কইলা, "হাছা তো, হাছা তো, আমার নাতিনও সাইগুন খানো যাইতা, আল্লায় মাফ করবা, আর অইছে, আমারে কইলে আমি কইমু গনিছি।" এইভাবে তালাকপ্রাপ্তা মহিলা অকল সমাজো অভাব নাই। লুকাইয়া গোপনে তালাক দিয়া, নিজে তালাক গিলিয়া, অউ বিবির লগে সংসার কররা, আর অউ বিবির তনে বাইচ্চা অকল অইতরা, এরা হালালজাদা না হারামজাদা? জুরে কইন। সমাজো ইতা নাই না আছে? আগর মানষে করতা কিতা, যারা তালাক দিয়া বিবি লইয়া খাইতো, কাট্টামি করতো, এর লগে সমাজদারি করতা না, এর ঘরো দাওয়াত খাইতা না, এরে দাওয়াত দিতা না, এর বাড়ির উঠানো দিতা না। ইলা ঘটনা আমার চউখে দেখছি। আইজকাইল তো প্রভাবশালীদের কুনু গুনা নাই, মাতইন না? প্রভাবশালীদের কুনু সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু ওয়া সাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। তো সাব অকল, রাগর মাথায় বিবিরে তালাক দেওয়াত লাগিয়া বিবির মারে তালাক দেইন না যেন। আর রাগর মাথাত তালাক কতখান দিয়া আর বাদে কইলা, "আমি তো তার বাপর নাম ধরছি না।" ইখান জানা আছে, বাপর নাম ধরা লাগে। ই হুশ আছে। তাইন কইন, "হুজুর, আমি কিতা কইছি বুঝছি না।" তুমি যখন কিতা কইছো কইতে বুঝছো না, তে তো কিতা আছে? মাতইন না। এর লাগি আমার গেছে গেলে কই, "কিতা কইছো অখান লেখিয়া আনো।" আর সাক্ষীয়ে কিতা কইছো, তুমি যেটা কইছো ওটা অইলে তাইন দেউক্কা অখান কইয়া যে বিবরণ সত্য, আর নাইলে সাক্ষীয়ে যেখান অইছে অখান লইয়া অইয়া আইও। তো এর বাদে মাত, মুখর কুনু মাত নাই, কারণ মুখর মাত তুমি যখন কইবা ওটা, আর মানষে কইবা প্রিন্সিপাল হুজুরে, আমরা হুনলাম গাঁওর মানষে, বাড়ির মানষে অলা, আর প্রিন্সিপাল হুজুরে দিলাইলা বেটার বেটি রইছে, তুমার কাম তো তুমি করিয়া গেলায় কি, আমারে তো নষ্ট করিলায়। তা অইলে লেখিয়া সাফ সাফা লেখিয়া দয় দস্তখত দি লইয়া আইবায়, আমি এক কপি রাখমু আর তুমার গেছে এক কপি দিয়া ফতোয়া দিমু, তুমি বালা ঠিকে, হ্যাঁ? শেষ। ওলা নানি মাতইন না? ডকুমেন্টে রেখা।